হুনলাম আমার ফুড়ির লগে ফারাক্কাটা কুম্বায় দিগিল। ঘটক রে, আমার ফুড়িরে না পাইলে তোরও খবর আছে আইজকে। বুড়ায় আমার ফুড়ি লইয়া ভাগছে। বিয়ার আগে পার্সোনাল দুখান কথা তুমার লগে কই। কিন্তু আব্বা। আব্বা না, এরে হুনো, ইতা ভুলি যাও, ইতারে মাটি দিলাও। এখন আমি যেখান কই ওখান হুনো। ই কিতা কইন? আপনে নু আপনার ফুয়ার বউ বানাইতে চাইছইন। গিল্লি মারো ফুয়ার বউ, এরে হুনো, আমি তুমারে দেখার বাদ থাকি সিদ্ধান্ত নিছি, আমি আমার ফুয়ার মা বানাইলিতাম তুমারে। কই লইয়া গেল আমার ফুড়ি? ওই ইন্তাজ আলী ঘটক, বুঝলাম না। ঘটনা কিতা আমারে কও চাই? ঘটনা কিতা আমি তো বুঝলাম না। তুমি বুঝরায় না কইলে অইবো নি? দামান্দরে না আনিয়া আনছো দামান্দর বাপ। আমি জানি না কুন ঘাটো রমজান আলীর নাও তুমি ডুবাইরায়। ঘাটখান খারাপ আছিল না রে বা রমজান ভাই, কিন্তু আর কিন্তু মারাইও না বে। আমার লগে চলো, আগে সশরীরে আমার ফুড়ি উদ্ধার করি, বাদে তুমার লগে হিসাব নিকাশ করমু। আচ্ছা, হিসাব নিকাশ করবায় নি? আমারে আপনার ফুয়ার মা বানাইলে কিলা কিলা লাগবো না নি? পয়লা পয়লা কিলা কিলা লাগবো, এর বাদে দেখবায় পারফেক্ট অই গেছে। এরে গো, আমার খুব ডর করের। ঘরো কিন্তু ফুয়ার মা আরকজন আছইন। না, ই আছইন, অইলে তান তো কুনু মূল্য নাই। এই মুহূর্তে তুমারে লইয়া গিয়া তানরে লাত মারি ঘর থাকি বার করি দিলাইমু। এরে গো, কামটা কিতা অত সুজা নি? সুজা নায় তে কিতা? এরে হুনো, কটাই মিয়ার আতো কত বেখাতলা সুজা অইছইন, বুঝছো নি জান? জানি না আমার কপালো কিতা আছে। কপালো বালা কুনতা আছে, দেখি তুমার আত দেখি। ও মাই, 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 অউ দেখরায় নি রেখা? ই তো তুমার বিয়ার রেখা খালি ঝিলমিল ঝিলমিল করের। হাছা নি? তে মিছা কুনতা কইরাম নি? এরে হুনো, ইদর দিন তুমার আমার বিয়া, আর ইদ বাদে হানিমুন। তুমার আমার বিয়া কেউ মানবো নি? কেউ মানলে মানউক, না মানলে নাই, বুঝছো নি? তুমি আর আমি মানলেউ অইবো। চলো আমার বাড়িত। আও, আও। চলো রে বা ঘটক। কটাইরে যুদি না পাই না নি, তে আইজকে তুমার তান গাউত আগুন জ্বলবো। একটুতা ধৈর্য ধরো রে বা ভাই। কিতা ধৈর্য ধরো? কত বড় ঝামেলা বাজাইছো, বুঝছো নি? বুঝছি রে বাবা। দাঁড়াও। নয়া কুনু ঝামেলা বাজাই দিছো নি? হ্যাঁ? কিতা বা? তে তো দেখলাম তুমি ঝামেলা বা হকলেউ জানোইন। আহা, একটুতা ধৈর্য ধরো রে বা, রাখো। কিতা অইছে বা ইন্তাজ আলী ঘটক? ই বিচারা কে আর কিতা ধৈর্য ধরতা? ইতা অইন্য ব্যাপার আমজাদ ভাই, আপনে ইতা জাইন না জানু। অইন্য বিষয় কইয়া বা ঘটনাটা উড়াই দেও কেনে? তানরে তো দেখতে সাইবস্তর মানুষ মনো অর। আমারে ঘটনাটা কইতে দেও। আচ্ছা, কউক্কা চাইন, আপনার ঘটনাটা কিতা? আহা, ইতা ঘটনা হুইন্না আপনে কিতা করতা? ইতা অইন্য ব্যাপার স্যাপার আছে। ও বা ইন্তাজ আলী ঘটক, অইন্য ব্যাপার স্যাপার কিতা আমার হুনা লাগবো। আচ্ছা, কউক্কা চাইন, ঘটনাটা কিতা? তে হুনউক্কা, আইজকে আমার ফুড়ির দেখা দেখি আছিল। তাইন যাইতা আছলা দামানরে লইয়া, তাইন লইয়া গেছইন গি দামান্দর বাপরে। আচ্ছা, আচ্ছা, তারপরে, তারপরে কউক্কা চাইন কিতা? দামান্দর বাপে আমার ফুড়িরে দেখলা, কইলা কইন্যা পছন্দ লাগছে, এর বাদেউ তো ঘটনা ঘটি গেল আসলটা। আচ্ছা, আচ্ছা, কউক্কা চাইন, এর বাদে কিতা অইলো? এর বাদে দামান্দর বাপে উঠিয়া কইলা, কইন্যার লগে তান বুলে থুড়া পার্সোনাল দরকার আছে। আচ্ছা, কউক্কা চাইন, কইন্যার লগে পার্সোনাল দরকার থাকলে দামান্দর থাকতো পারে, দামান্দর বাপর তো থাকার কথা নায়। আচ্ছা, এর বাদে কউক্কা চাইন কিতা? এর বাদে আমিও বেয়াক্কলর লাখান অনুমতি দিলাইছি। ও হালার বাছাইয়া, এই, এর বাদে কিতা অইছে তুই ক। আল্লার দোয়াই রমজান ভাই, আমারে বেইজ্জতখান কইরো না রে বা। এই, ইন্তাজ আলী ঘটক, কিতা বেইজ্জত অইছস বে? কিতা ঘটনাটা ক, এর বাদে কিতা অইছে অখানও কও নি। কিতা কইতাম শরমর কথা, বেটা বুঝাবুঝিত গিয়া ফুড়ি লইয়া নু ভাগছে। এই ইন্তাজ আলী, মানুষটা কে, নাম কস না কেনে? চিনছো না নি, আমরার গাঁওর কটাই ভাই। ও আচ্ছা, আচ্ছা, কটাই না নি? আপনে যখন চিনছইন, অউ ঘটনাটার সমাধান আপনে দেউক্কা চাই। অয়, অয় আমজাদ ভাই, পারলে অউ ঘটনাটার সমাধান কইরা দেও। আল্লার দোয়াই, আমার ইতা তারাইও না। কাম করো তুমরা, আর ঝামেলাত ফালাই দেও আমার গেছে। যেবলা আটকো তখন আইও, আমি শেষ করিয়া দিলাইতাম। যা, আমি ইতা পারতাম নায়। ও আমজাদ ভাই, বিপদে বন্ধুর পরিচয়, আমারে থুড়া সাহায্য করো। হ্যাঁ? তোর কে বন্ধু রে আমি? বন্ধু না, আমার বন্ধু বানাও না। দেখলেই আইও আমজাদ ভাই ধরো। হ্যাঁ? তোর সাথে করবি। আর কেন তুই? কিতা রে? ও ঘটক, তুমরার নু বিচার গছের না? ইবায় নু আমার ফুড়ি লইয়া গেছে গি। আয় দেখি না, কটাই না, মটাই ওগুরে পাই না, আয়, আয়। বুঝছি রে বা, বিপদর বেলা আমজাদ ভাই সাহায্য করো। আইছি বাড়ি, ডরাইও না। আমি আছি। ও বেটা সাব, কুন্তা বুঝলাম না। তোর বাপ গেলা তোর লাগি কইন্যা দেখাত, এ বুঝি কে আইলা না? আম্মা, টেনশন করিও না, আব্বা এমনেউ আইবা। হ্যাঁ, আইবা কিতা? আইছি, কইন্যা লইয়া। হে? ই কিতা কও? আর ই কিলা কিতা করলায়? কিলা কিতা করলাম বুঝছো না নি? ইদর দিন বিয়া আর ইদ বাদে হানিমুন। ইদর দিন বিয়া, ইদ বাদে হানিমুন। এরে, ঘটনা কিতা ভাঙ্গিয়া কও। কইয়ার, কইয়ার, এরে হুনো। ঘটনা ভাঙ্গিয়া টুকরা টুকরা করিয়া নানি কইয়ার। মার ফুয়ায় নানি কান দিয়া হুনো। আচ্ছা আব্বা, কও তুমি কিতা কইতায়? আর কিতা কইতাম রে পুত, এরে হুনো। তুমার ঘটনা ঘটানিত গিয়া বাবায় নু ঘটনা ঘটাইলিছি। ও কিতা মাতরায়? তার মানে কিতা? তুমি কিতা অউ বেটিরে বিয়া করিয়া কিতা বাড়িত আনছো নি? না, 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 তুমি আমারে ভুল বুঝিও না। তুমারে কইছি না নি, এখন পর্যন্ত আমি বিয়া করছি না। ইদর দিন বিয়া, ইদ বাদে হানিমুন। ইয়াল্লা, ইয়াল্লা, ই কুন ডাকাতি করলায় তুমি আমার? আহা, ইনো ডাকাতি কও কেনে তুমি? আমার কিতা বিয়ার অখান করার অধিকার নাই নি? অধিকার মারাইও না। কার ফুড়ি আনছো? বালায় বালায় ইনা দিয়াও নি। আম্মা, ই কিতা কও? ইয়াল্লা, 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 আম্মা নায়। এনরে তুমি আপ্পি কইতায় পারো। আমার বউ, বুঝছো নি, তুমার হতিন ধরিয়া আনতায় পারো। ছি আব্বা, ছি। তুমি যে অত নিচ, আমি নিজে জানতাম না। বাবারে, যার যেটার দরকার, সুযোগ পাইলে লিতায়। ইনো উচা নিচার কিতা পাইলায়? খবরদার কইলাম, আর একটা কথা কইবায় না। পুলিশ ডাকতাম না, বেটি লইয়া ভাগবায়। মাই, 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 ই বেটির দেখি পুলিশর লগেও আত আছে। এই বেটি চুপ, ইনো কুন্তা মাতবে না, নাইলে তোরে আমি মার্ডার করমু। বাপর বয়সী বেটার লগ ধরলে কিলা? তো কিতা অইছে? বাপর বয়সী বেটার লগ ধরলে ইনো সমস্যা কিতা? যার যেন মন মিলে। মাই, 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 দেখরায় নি বে বুড়ার মাতর style. Police call করতাম না পঞ্চায়েত ডাকতাম? কুনু লাভ নাই, পুলিশ কেনে, সেনাবাহিনী আইলেও নানি, ডাকিয়া কুনু লাভ অইতো না। আর পঞ্চায়েত, পঞ্চায়েতর কুনু ভ্যালু নাই আমার গেছে। হাছা কইরায় নি, দেখতায় নি কুন্তা? আর কুন্তা দেখানির দরকার নাই। মেহমান ঘরো তুলো, সসম্মানে ঘরো তুলো। খাড়াও, মেহমান রিসিভ করতাম নি, তালুই। ও আম্মা, আম্মা, ও আম্মা। এরে, বাপ বেশি বালা না। আপাতত বনে জঙ্গলে গিয়া বইয়া নানি, দামান কইরা জান বাঁচাইয়া। ওই তাই, বাড়ি কই? জলদি কও। ও, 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 তুই সামনে গেলি কি? সামনে বাড়ি। ও, সামনে গেলি। যাই। ভাই। চিনবা, চিনবা আমারে। ও মাই গো। কাইটা টুকরা টুকরা করুম। আম্মা, উবাও গো, উবাও। ও মাই গো মাই। ই দাদি বেটা কাটিলিবো আমারে। ও আম্মা, আম্মা। তোরে কইছি না, ডাকিস না আমারে। তোরে পাইলে আমি কাইটা টুকরা টুকরা কইরা ফালাইমু, তো চিনবা আমি কে। আল্লাহ, তুলি নিছে বেটায়। বেটায় হবে নি আমার জান লইয়া ভাগে। ভাগো, ভাগো। ও আম্মা, আম্মা উবাও গো। আম্মা, আম্মা মারিস না। বুড়ারে দরকার লাগলে কাইটা নানি পিস পিস কইরা ফালাইমু। ভাই, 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 আমি বেজাল আর বেজাল। বেজাল ছাড়া কুনু দই নাই। উবাও গো, ও আম্মা। ও ভাবি। আম্মা উবাও। ও ভাবি, কিতা অইছে? ইতা লইয়া কিতা? যাইয়ার ভাই, আমরার ঘরর বুড়ারে কাইটা নানি গাঙ্গো পিস পিস করি ফালাইমু। ও, তাইলে খবর পাইলিছো? আমিও পাইছি খবর রাস্তাত। ও চাচা, খবর যখন পাইলিছো, তে সমাধান কিলা করা যায়, কওছাইন রে বা। সমাধান? কিতার সমাধান রে? তোর বাপ কুনানো আছে, আগে আমারে অনো লইয়া যা। ও ভাবি, উত্তেজিত অইও না। আমি যখন হুনছি, বিষয়টা আমি সমাধান করিয়া দিমুনে। যাওগি বাড়িত। কিতা সমাধান কইরা দিতা ভাই? দেরি অইলে তো সমস্যা, বুড়া যাইবোগি কাজী অফিস। ও আম্মা, অত চিন্তা করো কেনে গো? আমরা তো আছি। মাতিস না বেটা, তোর কারণেও তো সমস্যা। তুই কইন্যা দেখা না গিয়া তোর বাপরে দিছলে কিতা লাগি? ও আম্মা, পাঠাইছলাম তো আব্বারে বালার লাগি, মন্দ যে ধরবো ইখান কে জানে? আমি বালা মন্দ কুন্তাও বুঝি না, আমার লগে আয়, আগে তোর বাপরে ধরি। ও ভাবি, একটু শান্ত, কইলাম তো আমি ব্যাপারটা বুঝিয়া দিমু, দেখিয়া দিমু। আপনে দেখাত রইবা, হাড়িবাইদি বুড়া কাম বেশাইলিবো, বাদে আমি বাড়ির বাইরে বারানি লাগবো। ইতা অত সুজা নি, তুমারে বাড়ির বার করিয়া দিলাইতা? আমরা আছি না, পঞ্চায়েত আছে না, আইন আদালত আছে না? বুঝাউক্কা রে বা চাচা, আমার আম্মারে আপনে বুঝাউক্কা রে বা। আমারে কিতা বুঝাইতা? ও হারামজাদা, তুই পারলে না নি বেটিগু বুঝাই আগে ঘরো আনতে? তুই যদি বেটিগু ঘরো আনতে, তে আজকে আমার ই দুর্গতি অইতো না। ও আম্মা, আমি তো তুমার বালা ফুয়া গো, ভদ্র ফুয়া। আমি কিতা অভদ্রর লাখান বেটিগু লইয়া আইতাম নি ঘরো? আর মাতিস না উঙ্গা হারামজাদা, তোর বাপে যে ভদ্রতা দেখাইছে, অখানেউ বুঝা যার তুমি কুন ভদ্র ঘরর ফুয়া। ভাবি, রাস্তাঘাটে অত মাতা ঠিক নায়, ইতা মাতা উচিত নায়। তুমি ঘরর বউ, মানষে খারাপ কইবো। আমার বুড়ায় যে ভাই, হউ বয়সো তাইন জোয়ান ফুড়ি লইয়া ভাগলা, ইখান হুনলে মানষে জবর বালা কর। ভাবি, আমি বুঝরাম তুমার মনর দুখ, আমি কইলাম তো, ব্যাপারটা আমি দেখিয়া দিমুনে। ওটা, যা তোর মারে লইয়া বাড়িত যা। জি আচ্ছা চাচা, আইও। যাও আম্মা। যাও, দেখমুনে। দেখো বুড়ার অবস্থা, ওই বয়সো যে একটা কাম করলো। ভাবিরে তো বুঝাইছি, দেখি এবলা বুড়ারে কিতা করা যায়। কই গিয়া লুকাইতাম? হে আল্লাহ, হে আল্লাহ, আজকে আল্লায় জানে বাঁচাইছইন। আহ, আহ। আও, আও, আও। ইনো আর কুনু হালায় পাইতা না। কেনে হালায়? কেনে হালায়? ও অইছে। ইখানো আমরারে কুনু হালায় তুকাইয়া পাইরা না। আর পাইতা না। আর পাইতা কই থাকি? আরে, ডরাইরা নি? খুব বেশি ডরাইয়ার। আমার জানলে দিরিং দিরিং করের। দিরিং দিরিং করা বালা লক্ষণ, বুঝছো নি? অউ দিরিং দিরিং করিয়া গিয়া জান অখান নাই নি, এক জাগার মাঝে গিয়া সেট অইযিবো। দোয়া করো, সেটিংটা জলদি অইতো। তুমি ডরাইরায় নি? ডরাও কেনে? কটাই মিয়া তুমার লগে আছে, অই, তুমার লগে আছইন কটাই মিয়া। ডরাইতাম না নি? তুমার বউয়ে পাইলে দা দি ছয় টুকরা করলা অনে। তাইর বাপর ক্ষমতা বুঝছো নি? আমি তাইর বাপর বুকুর উপরে উঠিয়া নাড়ি ফোকার করি দিলিমু। পারতায় না, তুমি বুড়া বেটা, অত শক্তি পাইবায় কই? এরে, বুড়া বেটা বানাইও না। ইসমাইল কার্ডর হিসাব অনুযায়ী আমার বয়স 65 বছর। 65 বছরর যুবক আমি। 65 বছর অইগেলে আর যুবক দাবি করা যায় না, সোনা। কুন হালায় কইছে? কুন হালায় কইছে 65 বছর অইগেলে যুবক দাবি করা যায় না? এরে হুনো, এখনো এক মুরগির বয়স আমার অইছে না। আমার লগর যেতা আছইন না নি, ইতা দুইবার তিনবার করি মরি গেছইন। আমি কটাই মিয়া এখনো যুবক রইছি, একবারও মরছি না। দোয়া করি আল্লায় 2-3টা বছর আরো তুমারে বাঁচাইয়া রাখতা। ভুল দোয়া কররায় তুমি, ভুল দোয়া কররায়। 2-3টা বছর কিতা? তুমি কইতায় পারো 200-400 বছর আমারে আল্লায় বাঁচাইয়া রাখতা। রাগ করো কেনে গো? বেশি আশা করা বালা নায়। কুন হালায় কইছে বেশি আশা করা বালা নায়? আমার ফুয়ায় না আমার বউয়ে কইছে? বউ ফুয়ার কথা কিতা কও? পারবায় নি বউ ফুয়ারে কিচ্ছু করতায়? কেনে পারতাম না? অউ দেখো, তারার কারণে বনর মাঝে লুকাইয়া বই রইছি। দরকার লাগে দুনিয়া ছাড়িয়া যাইমু, মরি যাইমু। আর মাতিও না, বড় বড় মাত। কিতা বড়, কিতা বড় বড় মাত? ও মাই গো, পেটে ভালা অইছে গো। বাবারে, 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 বাবা। কে ধরিয়া হারছিল, ধরিয়া হারছিল, ধরিয়া হারছিল। ও মাই গো, ও মাই গো। ভূতে মনে হয় লাগাল অইলিছে। ঠিক আছে, আজকে তোমরা মুম্বাই দৌড়িছো। কিতা করতাম? আল্লায় জানে কিতা ঘটে। যাইতাম নি কদিনর লাগি গাঁও ছাড়িয়া। হ্যাঁ? ও মফিজ, তুরা খাড়াও রে বা। কিতা বা ঘটক চাচা, কুনতা কইতায় নি? বাবা রে, মনের দুঃখে কইরাম, গাঁও ছাড়িয়া যাইতামগি। টেকা নাই একটা টেকাও। পারবে নি 200টা টেকা দিতে? কিতা মাতর রে বা চাচা, 200 টেকা একটা ব্যাপার অইলো নি? এক কাম করো, ভাতিজার লাগি কইনা এগু দেখো, 200 নায়, 2000, 10,000 দিমু নে, কুনু অসুবিধা নাই। ও বাবা, আপাতত কইন্যা উইন্যা দেওয়া যাইতো নায়, একটা বেজালের মাঝে পড়ি গেছি চাচা। হ্যাঁ? বেজাল? চাচা, কিতা বেজাল? বেজাল অইলো গিয়া উত্তরগাঁর রমজানের ফুরির লগে অউ কটাইর ফুয়া বিয়ার একটা বিষয় আছিল, অখানের মাঝে একটু ইদিক সিদিক অইগেছে। ইদিক সিদিক কিতা বা? বুঝছত না নি? সেদিক গেছেগি এদিকে আর এদিক গেছেগি সেদিকে। দূর রে বা চাচা, এদিক সেদিক কিতা কও রে বা, কুনতা তো বুঝছি না। আবার কও চাই দেখি। বুঝস না কিতা কস? মনো করিলা বাপের জাগাত ফুয়া আর ফুয়ার জাগাত বাপ। চাচা, আমি এখনো বুঝছি না। আল্লার দোয়াই রে বাবা, একটু পরিষ্কার করি কও আমারে। বাবা রে, গেছলাম নি কটাইর ফুয়ার লাগি ফুরি দেখাত। পারে নি কটাইয়ে অউ ফুরি লইয়া ভাগিয়া যাইতোগি। হ্যাঁ? ভাই আল্লার চাচা, ই কিতা কও? বাবা রে, অখানও বুঝছত না নি? থাকলে 200টা টেকা দিলা, গাঁও ছাড়িয়া গিয়া জানখান বাঁচাই দেনু। যাও রে বা চাচা, তুমি আসলে একটা অলক্ষী মানুষ। আইতায় সুখবর লইয়া, আইছো ইনো দুঃখর খবর লইয়া। বুঝলো না রে, এ 200টা টেকা দিলাইতো, আমিও গাঁও ছাড়িয়া গেলাম। আইও না কিতা, আল্লাহ। ও বেটা, এমন এখন তো বাড়িত বইলে অইতো নায়, বুড়ারে আর বেটি অগুরে তুকাইয়া বার করতে অইবো। আচ্ছা গো আম্মা, ঠিক আছে, তুমি তুকানি লাগতো নায়, আমি তুকাইয়া বার করমু নে। আমিও তুকানিত যাইমু, আমি ইলা বাড়িত একলা থাকতাম পারতাম নায়, আমার জানর মাঝে খুব অশান্তি করে। আম্মা, আমি তো আছি, আমার উপরে বিশ্বাস রাখো, ভরসা করো। তুমার বাপর উপরে তো ভরসা করছিলাম, বিশ্বাস রাখছিলাম, লাভটা অইলো কিতা? আমি তো আর আব্বা নায় গো, আমি তো তুমার ফুয়া। আচ্ছা ঠিক আছে, তে বারা আমার লগে, তোর বাপরে গিয়া তুকাইয়া বার করি। আম্মা, তুমি যাওয়া লাগতো নায় রে গো, তুমি বাড়িত থাকো, আমি গিয়া দেখরাম। আমিও যাইমু তোর লগে। না, তুমি যাওয়া লাগতো নায়, আমি আবার যাইরাম, তুমি ঘরো যাও। খালি তো কইরা গাঁও ছাড়িয়া যাইতামগি তুমারে লইয়া। গাঁও ছাড়িয়া যাইতাম কই? আমার যাওয়ার জাগা আছে। খাড়ো। না, ইবায় না। ও ভাই। কইন্যার তো দায়িত্ব নিলাম, কিন্তু পাইলাম না তো, পাইলাম না তো জানলে। আসসালামু আলাইকুম, আমজাদ ভাই। ওয়ালাইকুম আসসালাম। কটাই মিয়া, ওই কামটা কিতা করলায়? আমজাদ ভাই, আমি কামটা কিতা করলাম, ইখান আপনে দেখলা, কিন্তু আমার বউ ফুয়ায় কি কাম করলো, ইখান আপনে দেখলা না। এরে হুনুক্কা, তারা দা লইয়া নানি আমারে বাড়ি থাকি দৌড়াইয়া দিছে, ইখান কিতা ঠিক করলো নি তারা? বাড়ি থাকি বার করিয়া দেওয়া ভুল অইছে নি তারার? অবশ্যই ভুল অইছে। এর এক কাম করুক্কা, আপনে বাড়িত গিয়া নানি আমার ফরচা করিয়া দেউক্কা। বাড়ির মালিক একমাত্র কটাই মিয়া, বুঝছইন নি? সত্য, মৌরসি সত্য। আচ্ছা নি, তে চলো আমার লগে বাড়িত, দেখমু নে। ও হুনুক্কা চাই, ইলা আমি চলমু কিলা? আগে আমার অউ গাট্টি বুচকা রাখার চুক্তি করতে অইবো না নি? ই বয়সো বাড়তি গাট্টি মাথাত লওয়ার দরকারটা আছিল কিতা বা? ও হুনো, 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 এরে, ইখান যুদি আপনে বুঝতা না নি, তে আপনার ঘরো না নি তিন চাইরটা ইলা গাট্টি নি আপনে রাখলা অনে। ছি, তুমার লাখান আমারও তো রুচি খারাপ নায় মিয়া। ইনো রুচির খারাপ কিতা দেখলা? আমার কিতা দুই বিয়া করার যোগ্যতা নাই নি? আছে, কিন্তু ফুয়ার কইন্যা দেখাত গিয়া করিলিতায় নি? ছি, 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 ছি। আমজাদ ভাই, থুড়া বেশে বয়াছি, আর নাইলে অত সময় নানি তুমার মুখো দিলাইলাম নে। দেখরায় নি তার ব্যবহার, দেখমু তুমারে বাঁচায় কে। হ, রাগ করো কেনে? দাবি করি না হয় তুমার এক কথা কইলাইছি আমি। দাবি? আমার উপরে তুমার কিওর দাবি মিয়া? ও হুনো চাই, ও আমজাদ ভাই, তুমার কিতা মনো নাই নি? অউ যে হুরুকালো স্কুল জমানা থাকি আপনে অউ বেসুরা বেসুরা গলায় গান গাইতা, আমি কত আঙ্গাজ করিয়া হুনছি। অউ দাবি নি তুমার? অউ শেষ নায়, আরো আছে, খাড়া, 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 মনো করি, মনো করি। এরে, ও আমজাদ ভাই, মিনা বুয়াইর কথা মনো আছে নি? অইছে, আর মনো করি দেওয়া লাগতো নায়। তুমার লাগি কিতা করতাম পারি, কও দেখি। তুমি আরবার কিতা করতায়? আমি এনরে বিয়া করতাম, তুমি খালি ব্যবস্থা করি দিতায়। ব্যবস্থা করি দিতাম তো ঠিক আছে, কিন্তু ই ফুরির বাপ আর তুমার বউ ফুয়ারে বুঝাইতাম কিলা? ও আমজাদ ভাই, আমার বউ বাইচ্চারে তুমি হাছা মিছা বাইচ্চা কিলা বুঝাইবায়, তুমি জানো রে বাবা, তুমার পাও হাতো, পাও হাতো। উঠো, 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 উঠো। আও, আও, দেখি কুনটা করতাম। ওই, ওই, ওই। আইও। আল্লাহ, কারে পাইতাম আর কার সহযোগিতা নিতাম? বিয়ার বয়স ওভার অই যার। না চিনলো ঘটকে, না চিনে ঘর জামাই। ও ভাতিজা, খাড়া রে বা, তোরা দরকার আছে। চাচাজি, আপনে কে বা? চিনলাম না তো। বাবা রে, আমি এক কপাল ফুড়া, হতভাগা কইন্যার বাপ। কুনতা বুঝলাম না চাচা, কিতা অইছে একটু বুঝাইয়া কইন না। কিতা কইতাম রে বাবা, অউ তুমাতান গাঁওর ঘটক ইন্তাজ আলিয়ে আর কটাই মিয়ায় আমার সর্বনাশ ঘটাইছে। হ্যাঁ? কিতা, কিতা, কিতা সর্বনাশ ঘটাইছে বা? অউ ইন্তাজ আলিয়ে লইয়া গেছিল দামান্দর বাপরে আমার ফুড়িরে কইন্যা দেখানিত, আর দামান্দর বাপে পারেনি আমার ফুড়ি লইয়া বাগি যাইতো। ও, অউ ফুড়ির বাপ নি আপনে? অয় রে বাবা, কেনে বেটা, খারাপ পাইলায় নি আমারে? খুব খারাপ পাইছি আপনারে। এমন এক ফুড়ি জন্ম দিলা, যার কারণে আমার বিয়া বন্ধ। ই কিতা কও বেটা? আমার ফুড়ির কারণে তুমার বিয়া বন্ধ? ও বেটা, ই কথার অর্থ তো বুঝলাম না রে বা। বুঝছো নায় নি বা? তুমার এই ফুড়ির ঘটনায় আমি এখন ইন্তাজ আলী ঘটকরে আর পাই না, খালি দৌড়র উপরে থাকে। বেটা দৌড়র উপরে থাকলে তুমার সমস্যা কিতা? সমস্যা কিতা বুঝরা নায় নি? বেটায় আমারে বিয়া শাদি করাইতো নায় নি। তুমি বিয়া শাদি করতায়, বেটায় ইনো কিতা করতো? ও বুঝছি, বেটা ঘটক। এরে রে বাবা হুনো, ইগুর লক্ষণ ছাড়ো, আর নাইলে নানি বাদে আমার লাখান কান্দিয়া কুল পাইতায় নায়। ও বা চাচাজি, ঘটক হিসাবে ইন্তাজ আলী বেশ একটা বালা উলা নায়, কিন্তু কিতা করমু রে বাবা, ই এলাকাত তো আর কুনু ঘটক নাই, অউ তানর পিছে পিছে দৌড়া লাগের। ইগুর পিছে না দৌড়িয়া রে বাবা, নিজর কাম নিজে আদায় করো। ই কিতা কইন চাচা, ইগু কিলা পারমু আমি? কেনে পারতায় না বেটা? বুড়া বেটায় নিলোগি আমার ফুড়ি, তুমরা জোয়ান দাক্কর বেটাইন অইয়া পারতায় না কেনে? অয় চাচা, ই হিসাবে তো আমরা পারার কথা। চেষ্টা করো বেটা, পারবায়। ও বাবা, সময় থাকলে আমার লগে কটাইর বাড়িখানো চলো। দোয়াই আল্লাহ চাচা, ই নল ফেরতর বাড়িত রে বাবা আমি নাই। ও যাউক্কা, বা যাউক্কা, তো বেটারে বাড়িত পাইলিবা, আমি নাই রে বাবা। বাড়ি তো বেটা আমি চিনতাম, একজন মানুষ লগে নেওয়ার লাগি তুমারে অনুরোধ করলাম, লাম্বা অইলায়, দমলরে কোথায়? আজকে তোর একদিন আর আমার দুই দিন লাগবে। আর পাইতাম নায় তো। বুড়া হারছইন, ফুড়িও বুড়া লইয়া গায়েব অইলা। এ সাধন, ও বা সাধন। পাইছত নি তোর বাপরে তুকাইয়া? পাইমু গো আম্মা, তুমি কওছাইন কিতার লাগি বাড়ি থাকি বার অইলায়? আমি কিতার লাগি বার অইছি ইখান আমি বুঝরাম। হতিন তো আর তুমার বুকুর উপরে উঠছে না, উঠছে আমার। ছি ছি, ই কিতা কও আম্মা? তে আর কিতা করতাম? অত বড় কাম করছে তোর বাপে। আমি গতি কি অখনো আছি, কুন্তা মাতরাম না। তে আর তো বুঝছো গো, এক কাম করো, তুমি বাড়িত যাওগি, আমি আব্বারে তুকাইয়া বার কররাম। বাড়িত যাইতাম কই রে? বাড়িত গিয়া শান্তি পাইমু নি? জানি না কুন দুর্ঘটনা ঘটার তোর বাপে। আম্মা গো, তুমি একটু বেশি চিন্তা করিলাও। সংসার আমার বেটা, আমি তো একটু বেশি চিন্তা করমু। আমার জাগাত যদি অইন্য বেটি অইতো, তে অত সময় বুঝলো নে। আচ্ছা রে গো আম্মা, তুমি রাগ করিও না, চলো তুমারে নিয়া বাড়িত দিয়াই। আমি বাড়িত যাইতাম নায়, পারলে আমারে তোর বাপর গেছে লইয়া যা। কই লইয়া যাইতাম গো তুমারে, কওছাইন? এখনো তো তান লাগাল আমিও নিজে পাইছি না। তে আর কুন ভরসায় কইরে আমি বাড়িত যাইতাম? আমি বাড়িত যাইতাম আর জানতে আমার কত বড় সর্বনাশ ঘটের। সবতাউ বুঝরাম রে গো আম্মা, তুমি এক কাম করো, আমার লগে বাড়িত আও। না, আমি বাড়িত যাইতাম নায়, আমি তোর বাপর গেছে যাইতাম। আম্মা গো, তুমারে মনো কয় ডরাইয়া কুন বন জঙ্গলো মনো কয় বই রইছইন, তানরে তো তুমি অখন পাইতায় নায়। একলা যদি বন জঙ্গলো বইতা, তে তো আমার কুনু দুঃখ আছিল না। এ বেটা, তুই ইখান বুঝরে না নি, তোর মায় এগুরে লইয়া লুকাইয়া বইছইন। আচ্ছা, ঠিক আছে গো আম্মা, এক কাম করো, চলো অখন বাড়িত আও। তোরে কইছি না, আমি বাড়িত যাইতাম নায়। আইও রে গো, সোনা আম্মা নু তুমি, লক্ষ্মী আম্মা, আটো। ইয়া আল্লাহ, ই কুন বিপদো ফালাইলো কটাই ভাইয়ে? কই গিয়া পয়সা মারতাম রে বাবা। হ্যাঁ, দেখি তোমার বউ বউরে বুঝানি যায়নি। ও কটাই ভাই, অনো খাড়ো রে বা। ইটা কুন কাম করলায়? এরে হুনো, তুমরার চকুত ই কামটা খারাপ লাগতো পারে, বুঝছো নি? কিন্তু তুমরা যদি মানিয়া নেও, কিন্তু সমস্যা নাই। ও হুনছো নি? বেটার মাত হুনরা নি? হুনছি বেটার মাত, সব ঘটনায় আমি অবগত আছি। আপনে যেবলা সবতা জানইন, তাইলে তারারেও বাঁচাইন, আমারেও বাঁচাইন। ওই, ওই, বড় সুন্দর কথা কইছে ইন্তাজ আলী রটে, বুঝছো নি? বড় সাইবস্তর মাত মাতছে, আমার পছন্দ লাগছে। তোমার রে বা পছন্দ, জানে খোর। এ আল্লাহ, ই আমার পছন্দর তুমি দুষ দেও কিতা লাগি? ও দেখো, কত সুন্দর সেটা, না দুষ নু দুষ। সব তই ঠিক আছে রে বা, কিন্তু গেলায় নু ফুয়ার লাগি বউ দেখাত। ও তো এক পয়েন্টো আমি দুর্বল, বুঝছো নি? এরে, ফরার হক নিজর মনো করিয়া পকেটো হারাইছি। আমারে জকাত হিসাবে দিয়া আপনারা ইতা মন থাকি ছাড়ি দেউক্কা। তুমি না অয় বাঁচি গেলায়, এই সেই মাইত্যা। আমার মাইর খাওয়া ছাড়া আর কুনু পথ আছে নি? ইন্তাজ আলী রোড, তুমি চিন্তা করিও না, বুঝছো নি? কেন আমজাদ ভাই আছইন, তাইন একটা পথ বার করবা আমরার। পথ বার করতাম ঠিক আছে, কিন্তু অত খাসা কাম করো কেনে বা? ও সুটা মাইগো, তুমার গেছে আইজকু ইগু খাসা লাগের, বুঝছো নি? ঈদ বাদে হানিমুন, এর বাদে দেখবায় রে, সবর গেছে একটা ফাঁকনা ফাঁকনা লাগবো, বুঝছো নি? ও হুনো, বেহার লাগান মাত হুনো বেটার। ও হুনো চাইবা, হুনো চাইবা, হুনো চাইবা, হুনো চাইবা মাতে রে। প্রেমো পড়লে কুন হালার আর হায়া থাকে? সব হালাউ বেহায়া অই যাইন প্রেমো পড়িয়ালে। জিকাইও প্রেমিক অকলরে। মাতিও না তুমি। ওগো, মাইনা বইন, তুমি বেটার লগে আইলায় কিলা? আমার কুনু দুষ নাই, আমি অবলা নারী। ও হো হো হো, কি অবলা রে, একবারে ঠিক আমার মতো। ও কটাই ভাই, তুমি কেরে অবলা বা? একটা বার আমার চিন্তা করো। কিতা, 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 কিতা? তোর চিন্তা করতাম মানে? আমার হুবু বউরে কিতা তোরে দিলাইতাম না কিতা? হ্যাঁ? ও কথা কইলায় নি কটাই ভাই? আর ভাই মারিস না, যেমনে মারমু তাবলা। হালার হালা, এই, তুই কিতা লাগি আমার ফুয়ারে লইয়া গেলে না? আমারে লইয়া গেলে কিতা লাগি? সব সর্বনাশর মূল অইলায় তুমি হালা। কটাই ভাই, আমি তো তুমার ফুয়ারে লইয়া যাইতাম আছলাম বা। এ বেটা ডং, তে ফুয়ারে না লইয়া গিয়া বাপরে লইয়া যাস কেনে? ও আমজাদ ভাই, বেটায় কইছইন আগে তান পছন্দ, শেষ কালো তাইনর ফুয়ার পছন্দ। ও, বড় সুন্দর পছন্দ করছইন। আও মিয়া, আমার লগে। দেখি চিন্তা করতাম পারি। ওই। আম্মা, তুমারে নু কইলাম তুমি টেনশন করতায় না। কুনু সময় কইছি চকুর পানি ফালাইয়া কান্তায় না। একটা ব্যবস্থা তো আমি করমু। বাবারে মিছা সান্ত্বনা দেওয়া লাগতো না। আমি জানি যেতা ঘটার ঘইট্টা আছে। এখনো কুন্তা ঘটছে না। বাবারে, কিলা বুঝলে তুই ঘটনা ঘটছে না? আমার দিলে ডাকের, তোর বাপে আরছইন বেটি অগুরে বিয়া কইরা। না গো আম্মা, তুমি কিতা কইরায়? ইচ্ছা করলে কিতা বিয়া করা যায়নি? না, না, ইতা কুনু সময় অইতো নায়। তুমি খালি অনো বইয়া সারাদিন কান্তায় নি? আও, আমার লগে ঘরো আও। হাঁটো ঘরো। খালি এক কান্দা। কানতে কানতে জীবন শেষ করে। ও, সুমন নি রে? ও বালা আছি, ও ইন্তেজ আলী ঘটকর বেজালটা শেষ অইছে নি? ওরে বাবা, ইতা তো আমি জানি না বা। ও আচ্ছা, তে ইখান তুই জানোস না। আচ্ছা, বেটা গাঁওত রইছে না গাঁও ছাড়িয়া গেছে গি, ইখান জানোস নি? ও, বেটা গাঁওত আছে, ইখান আবার আমি দেখছি, কইতাম পারি। গাঁওত যদি আছে, আমি কেনে তুকাইয়া পাই না তানরে? পাইতায় কিলা? বেটা তো আছে দৌড়র উপরে। কি কাম ঘটাইছে, বেটার পাও আর শান্তি আছে নি? বালা অইছে। এগুর পাওর টাটা পড়উক, জানোর টাটা পড়উক। আমরা যদি বালা কাম করতে পারলো না, এর টাটা পড়াটাই উচিত। যাগি রে বাবা, কই যাইতে আছলে? না রে ভাই, ইতা পাল্টা মুরব্বি মানুষ, বুঝবা দিয়া না, বুঝছো নি? ও ভাবি, সংসারে সুখ শান্তির লাগি মানিলাও রে বাবা। না ভাই, আমি মানি না। আর আমি কেনে? কুনু বেটিন্তেও ই ধরনর ঘটনা মাইনা নিতো নায়। ভুল কইলায় শাবানা। এরে, তুমি কেনে? ইতিহাসর মাঝে দেখো, বড় বড় বিখ্যাত বেটিন্তে ইতা মানিয়া নিছে। হাছা কথা, একাধিক বিয়া জায়েজ আছে ভাবি, মানিলাউক্কা, মানিয়া উদ্ধার করউক্কা। তুমি আমারে ভাবি ডাকিও না, তুমি তো সব সর্বনাশর মূল মিয়া। ও হারামজাদার কারণে আইজ আমি আসামির কাঠগড়াত বান্দা। কে বান্দা আর কে ছাড়া ইখান পরে পাইমু। আগে কও আমার ফুড়ির খবর কিতা? হ্যাঁ? আব্বা, আমি বালা আছি, আমার লাগি কুনু চিন্তা করিও না। ছি, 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 অত খারাপ বেটি। এই বেটি, অত বড় ঘটনা কইরা তোর মুখেদি মাত বার অই গেলা গো। শাবানা, ধমক দিও না। বেশি যদি বাড়াবাড়ি করি না নিতে, তুমারে ঘর থাকি বার করিয়া দিয়া তানরে লইয়া সংসার করমু কইলাম। অসম্ভব। বুড়া বেটার লগে আমার ফুড়ির সংসার, ইখান আমি মানি না। ও আব্বা, আমি মানি, তুমিও মানিলাও। ই কিতা কস গো মাই? আইচ্ছা গো মাই, তোর সুখে আমার সুখ, মানিলিলাও। হয়, হয়, সব সুখী, খালি দুঃখী অইলা সাবানা, সব সুখে থাকো, আমি গেলাম। খাড়াও সাবানা, নাও। যাইতায় যখন চাইরায়, তবে তুমার মোহরানা লইয়া যাও। হ্যাঁ? তুমি আমারে অত বড় কথা কইতায় পারলায় নি? তুমি যে আমার অধিকারো বাধা দিছো, ইখান যুদি আমি হিসাব করি, আমার অধিকার লইয়া হিসাব করি, তে দেখবায় কিতা জানো নি, তুমারে আমি যে কথা কইছি, ইখান সামান্য। অধিকার? তুমার অধিকার মানে? একাধিক বিয়া একজন পুরুষর অধিকার। কুরআন হাদিসো নানি স্পষ্ট আছে। কেউর যুদি সামর্থ্য থাকে, তে হে একাধিক বিয়া করতো পারবো। ভাবি, কটাই ভাইর কথা ঠিক আছে। মানে তুমি চিন্তা করো, তুমার সংসারো থাকতায় না তুমার সংসার থইয়া যাইতায় গি? হুনো গো ভাবি, তুমারে অনুরোধ কররাম, তুমি তুমার সংসারখান থইয়া যাইও না। আম্মা, মানিলাও। আচ্ছা। মাশাআল্লাহ। আলহামদুলিল্লাহ। এরে হুনো, ঈদর দিন বিয়া আর ঈদ বাদে হানিমুন।